বিয়াই, বড় পেরেশানি লাগের, কারণ কিতা? না, পেরেশানির কুন্তা নাই, বাড়িত যাইতাম। কুনু দরকার নি বিয়াই? দরকার বলতে ফুরিয়ে ইতা কিতা মাতে কয়দিন বাদে বাদে ফোন দিয়া? কেনে? কুনু অযত্ন নি? না খানি কাপড় দের না আমার ফুয়ায়? খালি খানি কাপড় দিলেও কিতা মানষর সব তো অই যায় নি? মনর সুখ তো আসল সুখ বা বিয়াই। ও মাই, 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 একটা কথা আছে নানি, পয়লা ঘরো লাগে চালি আর বাপ তুলিয়া দে গালি। ও বুড়বকর ডেকি, ইখান আমার দায়িত্ব না, ইখান আমার ফুয়ার। ও বা, মাঝে মাঝে বুলে তুমিও। মন্তাজ আলী, তুই মনো হয় ভুলি গেছস। বিয়াই অইবার আগে তুই আমার বন্ধু আছলে। আছলাম তো। অখন কথা ইখান কুনবায় নিতায় চাইরা, সিরিয়াস অও। পয়লা ঘরো লাগে চালি আর বাপ তুলিয়া দে গালি। হুনো বা বিয়াই, আগর বন্ধুত্বর খাতিরে কিবা কয়টা দিলাই। এই, তুই কিতা কইতে চাইলি? ও বা, আমার ফুরি আর তুমার ফুয়ার সংসার দেখিয়া যুদি হিংসা লাগে, তে তো বিয়া এখান করতায় বা। যা রে বেটা, উপরে থাকি অর্ডার অই গেছে, তোর লাড়ি চাইরটা বাড়ি বওয়াইতাম, বুঝছত নি? কিতা কইলায়? আমারে মারতায়? দেখি, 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 সইয়া দেখো চাই। পয়লা ঘরো লাগে চালি আর বাপ তুলিয়া দে গালি, তোরে যুদি বলে একটা বাড়ি বাড়ি দি, কুন্তা করতে পারবে নি ক চাই? বন্ধুত্বর খাতিরে মারলাম মনো কর। কটাই ভাই, হাছাউ মারি দিলায় নি? মনো কয় ঢং করি মারছো, যুদি রঙ্গে মারতায়, অত সময় দেখলায় অনে কুন খেলা ধরাই। তুই আবার কিতা খেলা দেখাইতে রে হারামজাদা? আস্তা জীবনত তো কটাই মিয়ায় তোরে মারিয়া আত সই করলা, আর খেলা হিকাইলা, ভুলি গেছত নি? ইখান অবশ্য ঠিক, বলো শট মারাত গিয়া উল্টিয়া পড়িতাম, আর তুমি মোরে কিক মারি হরাইতায়, অলা না? হ্যাঁ, অউ এর লাগিউ কই বুলে, পয়লা ঘরো লাগে চালি আর বাপ তুলিয়া দে গালি। আচ্ছা, আচ্ছা, আর একটা জিনিস তোরে আমি পুরান কথা মনো করিয়া দেই। মনো আছে নি তুই যে পেনাল্টি একটা মিস করছিলে আর তোরে OLA, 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 OLA কতটা থাবড়া দিছলাম, ভুলি গেছত তুই? ও বিয়াই, তে আর অখন যাইগি বুঝছো নি, আমার ফুরি ঘুরে সাতাই উঠাইও নাই। না, না, হি যাইবে গি রে, ঘটনা অইছে গিয়া, একটা পুরান কথা তোরে মনো করিয়া দেই চাই। কফটি খেলার যে সময় মরা অইতে, ই সময় তোরে কিতা করতাম? মনো করিয়া ক চাই, পয়লা ঘরো লাগে চালি আর বাপ তুলিয়া দে গালি। মনো কর। না বা, তুরো কুরার কাম নাই। আমি যাইগি। না রে বা, মন্তাজ আলী, তুই আমার বন্ধু মানুষ। মনো করিয়া না দিলে বেজার অই যাইবে। হবায় ঘুর, পয়লা ঘরো লাগে চালি আর কম্বলর মাঝে দিমু বাড়ি। বাক্কা আগর কথা বা বিয়াই, ভুলি গেছি। আরে, অখন বাড়িত যাওগি। পয়লা ঘরো লাগে চালি আর বাপ তুলিয়া দে গালি। ও মন্তাজ, তুই আমার বাক্কা সময় নষ্ট করলে, যে হমুকা চাইরটা বাড়ি দেই। ঘুরা লাগবো নি বিয়াই? ওই, ওই, আসলে আমি দেখাইয়া দেই, তুই মনে হয় ভুলি গেছস। ও, আমার হালা, আমি বুলে তার লগে ঢং করলাম। আপনারা বুঝলা নি কুন্তা, খালি বুঝউক্কা। পৃথিবী আছে, ভেজাল থাকবো অতদিন, বুঝছেন নি মেম্বার সাব? এলাই ওলা ভেজাল নিবা। আসসালামু আলাইকুম মেম্বার সাব। এ আফজল, ওয়ালাইকুম আসসালাম। খাড়া চাই, তোরা গো আটাও। আচ্ছা, তোর বাপ কটাই চাচা কই? আব্বা তো কইতাম পারাম না, বাড়িত থাকার তো কথা। আচ্ছা, কেনে? কেনে তোর গেছে অখান কওয়া লাগবো নি, হে? আমি তোরে জিকার করলাম তোর বাপ কই, তুই বাড়িত নি না কিতা অখানও তুই কইতে পারস না। ই যে রিপোর্ট পাইছি, বাড়িত তনে বারাইবার কথা নায় তো। আচ্ছা, তুই মাতিস না। এ আফজল, মন্তাজ বেটায় আমারে পাইয়া বিচার দিলা, তোর বাপর লাই বুলে বেটার ফুরিয়ে সংসার করতো পারের না, হে? তোর বাপে বুলে সকলতাত গিয়া মাতইন, ইতা কেনে? মেম্বার ভাই, তুমি এমন বাটে আমার বাপর নামে কইরায়, আমার বাপরে তো চরিত্রহীন বানাইলাইরায়। এই আফজল, তোর বাপ কিতা ফিরিস্তা না কিতা রে? হুন, তোরে বেটায় জন্ম ঠিকই দিতা পারইন, কিন্তু তোর চেয়ে বালা চিনি আমরারে, বুঝছস? অইছে রে বা মতই, তুই সকলতাত মাতিস না। এই, তোর বাপর লাই বুলে নানি, তারা প্রেমও করতো পারে না, গিয়া লুকাইয়া গিয়া বাথরুমো প্রেম করা লাগে। হ্যাঁ। তোর বাপ গিয়া তারার ঘরো বই থাকইন, হে? ইতা কিতা? ল খবর, ল খবর। ওই, ওই, বাসরখান বুলে ঠিক মতো করবার দিছইন না। তোর বাপে বুলে কইছইন দরজাখান খুলা রাখতো, ওটা ঠিক নি ক চাই? মেম্বার ভাই, ইতা আসলে আব্বায় মায়া থাকি করইন। আব্বায় ভাবিরে তো নিজর ফুরির লাখান মায়া করইন। এলাই ওলা মায়া নি? আচ্ছা হুন, ইতা বাদ দে। অখন তোর বাপরে বাড়িত গিয়া পাইমু নি? আর নাইলে তোর বাপরে পাইলে কইস না নি আমার লগে দেখা করতা, জরুরি দরকার আছে। মেম্বার সাব, বেটা বাড়িতন বারাইতো কিলা কউক্কা চাই, বেটা তো 24টা ঘন্টা বউর আঁচল আছে না, না আঁচলো ধইরা বই থাকে। এই মিয়া, এই সুন্দর করি মাতো, বউ নায়, কও ফুয়ার বউ। ওই একই কথা, কিতা কইন মেম্বার সাব? মায়া রে মতই, ইতা মায়া, ইতা তুই বুঝতে নায়। এ আফজল, রাগ করস কেনে বে? আস্তা গাঁওর মানষে ইতা লইয়া মাতামাতি কররা, বুঝছত নি? তুই রাগ করস কেনে ক চাই? মেম্বার সাব, শেষ পর্যন্ত আপনেও লইয়া খিজালতি কররা। আপনারে কিন্তু মায়া করি ভোটটা দিছলাম আমরা। অত তুই ভুল বুঝিলিলে বাইরে। ভাইয়ে তোরে রাগ করার মতো কিচ্ছু কইছি, খিজালতি করার মতো কিচ্ছু কইছি, কস না বে মতই, কিচ্ছু কইছি? না, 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 আপনে এমন কুনতা কইছইন না। মায়ার জালো বন্দি অইয়া কটাই লালে কান্দইন রে। অত অলা কুনতা না। অত বালার লাগি কইছি, বুঝছত নি? বেটারে কইছ আমার লগে দেখা করতা, বেটার বালা অইবো। তুই একটা জিনিস বুঝস না রে বা, অত বুঝদার অইয়া তুই বুঝস না কথাখান। আল্লাহ। আচ্ছা, চলো, বেটারে কইছ আমার লগে দেখা করতা। ওই যাই কি? আটো, আর তুমি মাতা লাগতো নায়। ওই যাই কি? মায়া। তোমারে লইয়া এক যন্ত্রণা। যেটা কারণে তুমি আমার মন্তাজ বেটায় তো আস্তে আস্তে আস্তা গাঁও ছড়াইলা। মান সম্মানর একটা বিষয় আছে। না, আর যাইতাম না, বাড়িত যাওয়া। এরে, আমি হুরু আছি। হুরু থাকতে সময় মাইজি তো মরি গেলা। মাইজি লইয়া গেছলাম নানা বাড়ি। নানা বাড়ি যাওয়ার পরে লাগলাম গুস্ত। গুস্ত লাগিয়া ধরাত লাগি গেছলাম চেং মাছ। ওয়াল্লা, এর মাঝে তো ঢুকিয়া পরে এক জাগাত ধরছি গো বউ। এই, কিতা রে? শব্দ অইলো কিতা? ও বাবা, বারইয়া যখন গেলায়, তাইলে অত জলদি উড়াতাড়া করি বাড়িত আইলা কেনে রে বা? আয় রে হায়, অত মাত না। ও বেটি, কিতা শব্দ করলো গো? আব্বা, আমরা গফো আছলাম, খেয়াল করছি না, আখতা দেখি আসমান ভাঙ্গি আমার মাথাত পড়ি গেছে। ও মাই রে মাই, অত বড় আসমান ইগু থইলায় কই? পয়লা ঘরো লাগে তালি আর বাপ তুলিয়া দেয় গালি। কেনে বা, তুমার পাঞ্জাবির পকেটো। খিজালতি কথা তো এটা। এই হারামজাদা, হ বউমারে কিতা করছো? হে? কিতা করতাম আবার? ও বা, হুনো রে বা। শান্তিতে একটা দিন কাটাইবার দিতা না নি, ইতা কিতা লাগাইলায় তুমি কও চাই? তুই নি আমার হালার বেটা রে। হিয়াল কুত্তার আবার শান্তি আছে নি বে? বৌমা, হাছা করি কও চাই, তুমারে মারছে নি? আব্বা, তাইন আমার জামাই, আমি তান বউ। আমরা মারামারি করতামও পারি, নাও করতাম পারি, আবার মিল মহব্বতর নামাজ অইতে পারে। কিচ্ছু একটা অইতে না অইতে আব্বা, আপনে খালি দৌড় মারি আমরার মাঝখানো হামাইছেন, আমি তো বুঝলাম না। এরে, আমার বাবারে গুড়া কিরমিয়ে কামড়ার অত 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 করে, বুঝছো নি? কিতা যে করতাম রে বাবা, এরে, আমারে তুমি কও চাইন রে বাবা, কেনে বিয়াটা করাইছিলায়? ও বেটি, আমি তুমার হউর কুলাঙ্গারর বাপ, তুমার বালা মন্দ কুনতা দেখতাম পারি না রে বেটি আমি? বালা মন্দ দেখতা পারো। বলে, ওলা নি? ও, তুমার লাগি রে বাবা, বুঝছো নি? ঘরো বউ লইয়া দরজা লাগাইয়া ঘুমাইতাম পারি না। লাত্তি ভাঙিল দরজা। ভাইসাব, কিতা অইছে? কিতা? আমার নসিবে ফাটা দিছে। কুন পাগলে যে আমারে লাগাল পাইছে না, কুন পাগলে যে আমারে বিয়াটা করাইছে। এই না, ওটা দিতা। আমি তোর বাপ, আমি তোরে বিয়া করাইছি। পয়লা ঘরো লাগে তালি আর বাপ তুলিয়া দেয় গালি। না, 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 না। তুমি নায়, তুমি নায়। সাদে খালি ঘটকে, বুঝছো নি? বিয়া করাইছে আমারে। তারে যদি লাগাল পাই, তার আড্ডি গুড্ডি ভাঙিলিমু আমি, কইলাম। কেনে তে? তুমি ঘটক বেটার আড্ডি গুড্ডি ভাঙতায় কেনে? তুমার বাপে দিরা না শান্তি, তালির আইয়া কইরা গালি। আর তুমি গিয়া ঘটকরে খামোখা মারতায় কিতা লাগিয়া? আব্বা, ইতা কিতা লাগাইছো বা? মন্তাজ বেটায় মেম্বারর গেছে পর্যন্ত বিচার দিলাইলো। মেম্বারে আমারে ফটো পাইয়া জিকাইলো। হ্যাঁ? মেম্বারে? মেম্বারে আবার কিতা বিচার করতো? আমি তার খাই না ফিন্দি। ভাই আফজল, ইলান রে বাইরে বাড়িত থাকা যাইতো না। ই বুড়ার লাগি আমার বউ রাখা দায় অইযিবো। আমার লাগি টাউনো একটা বাসা দেখ, আমার বউ লইয়া আমি টাউনো যাইমুগি। আসলে, আমিও তুমার ই কথাটা কইতাম আছলাম, ভালা অইছে তুমিও তুলছো। আমার নানি, মানে কিতা কইতাম, আমার দমটা বন্ধ অই যাক, তুমি যেছাতা করো, বাসা উসা দেখা যাইতাম নি। আসলে রে পুত, গাঁও দেশর অবস্থা ভালা নায়, বাসা দেখো। বাবাও তুমার তার লগে বাসাত যাইবোগি। জানে ওলা নকর রে, যাও রে, দুগো আফজল। এক কাম করো বেটা, গুতারে বালায় বালা আমার চকুর সামনে থাকি হরাইলাও। বাদে কিতা কই দিমু আমি? কেনে, অনো কইলে বাড়িত ভালা লাগে না, বাসাত যাইতাম। ও বা, তুমারে কইছি নি? ও আল্লাহ, এখান পথ দেখাইয়া দেও রে বা, এরে তুলনা এক কাম করো। উন্দুর মারার বিষ লইয়া গিয়া টপ পারি যাও, দুইজনে খাইয়া উদ্ধার অই যাই, যাও। কেনে? কেনে গো? আমি উন্দুর মারার বিষ খাইয়া কেনে মরতাম? বিষ খাওয়ার লাগি আমি বিয়া করছি নি? হুনো, আমার নানি ইতা সহ্য না। তুমি যদি তুমার বাপরে যদি ঠিক করতে পারো না, আমি আমার বাপর বাড়িত যাইমুগি। কিতা কইলে বেটি? বাপর বাড়িত যাইতায়? তুমারে মারছে নায় নি? ইখান কইরায় না, হে? পয়লা ঘরো লাগে তালি আর বাপ তুলিয়া দেয় গালি, আমি পয়লা বুঝছিলাম তুমার উপরে আত তুলিলছে হারামজাদার পুয়ায়। আব্বা, দেখি তুমি অন থাকি আও চাইন। আহা, তুই বুঝতে নায় বেটা, তুই বুঝলেও না বিষয়টা। এরে, ই হারামজাদারে দি বিশ্বাস নাই, বুঝছো? যে দূরে উঠছে শব্দ রে বাবা। ও যেছাতা, দেখি তুমি অবায় আও চাইন। আহা, বুঝলে না, বুঝলে না রে বা, হায় রে, হায়। ছি, ছি, তুমার বাপ কিতা পাগল নি? হায় রে হায়, বাপ পাগল না। পাগল ফুয়ারে আমারে তাইন বানাইয়া লউক সারবা, বুঝছো নি? ই যে বাট লাগছে, আল্লাহ মাবুদ, কিতা যে করতাম আমি। তুমি থাকো তুমার পাগল বাপরে, আমি বাপর বাড়িত যাইমু। না, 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 আমি থাকতে পারতাম না। আর অখন তুমি রাগ করি গেলে কিন্তু অইতো না। আমি পারতাম না ইলা থাকতাম। ইয়া আল্লাহ, ইয়া আল্লাহ, ইলা গুসা করি দিলাম এর লগে। এ সুনারা, সুনারা। আইয়া বাবা। এ না, ইয়া নুরু ভাই, বাড়ি যা। বুঝবাইবে? কিতা অইছে? চিল্লাও কেনে? চিল্লাইমু না নি, সাথে চিল্লাইলাম নি। কটাইয়ে ভাইর রাস্তা বার, বুঝছো নি? বিয়াই বিয়াই সম্মান দিলাম, আমারে উবা দুবা মারে নি, মারিয়া আইলি তো আস্তা শরীরে। কি? আব্বা, ইতা কিতা মাতো? তাইলে তুমারে কেনে মারতা? আর মাতিস না গো মাই, ও আমার ফুরির কথা জিকাইছি করি, বুঝছস নি? আমারে ঢং করি করি মারে নি মারিয়া আইলি তো, বুঝছস নি? মনো করছে আমার আতো শক্তি নাই, মন্তাজ আলীরও শক্তি আছে, অইলে সম্মানর সহিত তানরে আমি আত তুলছি না তান উপরে। কিতা অইছে? তুমারে মারে ধইরা, তুমি মাতাই পারো না নি? বেটা কিতা করো দেখা? আম্মা, তুমি তে কিতা মাতো? তুমি দেখি আব্বারে মাইর হিকাই দিরায়, হ্যাঁ? হয়তো তারার ভুল বুঝাবুঝি অইছে, তুমি না বুঝিয়া মাইর হিকাই দিরায়। নিমাত্রি বেটির মাত হুনো, এই আমি মারতাম পারি না নি? ই শক্তি মন্তাজ আলীর আছে বে, লাঠি দিয়া বাড়ি মারলেও একবারে কাইত করি ফালাইলাম অনে। মারি না, অউ কারণে ফুরি বিয়া দিছি, সম্মানর সহিত বিয়াইরে সম্মান দিরাম। ডাকর এক কথা আছে নানি, ফুরি ভাতিজি বিয়া দিলেও দরজাত যুদি কেউ জুতাও লকটায় নানি, তার বাদেও বাপ যাওয়া লাগবো। তে তুমি ওলা উড়া খাও। আম্মা, তুমি তে কিতা মাতো, হি? তুমি চুপ থাকো। আব্বা, তুমারে আমি কইলাম, তুমি ইমন ভাইরে বিষয়টা জানাও। বুঝছি তো, আমি তো জানাইলাম বেটি। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। তো বেটা, আয়ো। আমারে চাচায় কইছইন, কিন্তু আমি কটাই ভাইরে তো পাইরাম না। ও, আইছে না, বুঝো। এই লিয়াকতর ফুড়ি তুই হক যাইগু, মেম্বার সাথে মারি লিব। ও মেম্বার, অখন কিতা করতাম রে বাবা, আমারে একটা পরামর্শ দেও। চাচা, খালি সুমির খাতিরে। না, না, আপনে কইছইন করিয়া চাচা, আমি অফিস ফালাইয়া কটাই ভাইরে গিয়া তুকাই, নাই রে মতই। জি, জি। তার বাদেও পাই না চাচা। কাকুরে বাপু, মুই সাক্ষী। ইমন ভাই, তুমি কটাই চাচারে ইলা পাইতায় না। আমি হুনছি তাইন সারা দিন ঘরো থাকইন আর আফারে সাতাইন। আসলে আমার ফুরিয়ে ঠিকউ কইছে, বুঝছো নি? আমার ফুরিরে শান্তিতে ঘুমাইবারও দেয় না। ই কি জাত কও? জানো তো রে বাবা, আমার ফুরি কি জাত রাগী, কুনদিন নানি হকলতা ফালাই আইবো, মাতো কোনি মাতৃ বেটি। তুমি আর হাই দিও না। কিতা হাই দিতাম না, হকলতাত মাতিতাম গা, জিয়র ফুরি, লিয়াকতর ফুরি কুনানো। হুনউক্কা মন্তাজ চাচা, আপনে মাথা ঠান্ডা করউক্কা। তুলনা আফার বিষয়টা আমি দেখিয়া দিমু, যেহেতু আমি বিষয়টাত ঢুকছি। ই কথা কইয়া রে পুত, চাচার মন একবারে শান্তি করি ফালাইছো। চাচার মন পাইছো বেটা। ও লিয়াকতর ফুরি, ইনো উবাই রইছো কেনে? ভাতিজারে এক কাপ চা দেও, দুধ বলাইয়া দি যা। আচ্ছা, যা, লইয়া। যা, তোর বাবার বাড়ি থাকি দুধ চিনি আনে না, বলাইয়া দি যা। কাকু, এ কথা কইয়া মন ভরি লিছো ভাতিজা। ও বেটি, তুমি এক কাম করো, আমার ভাতিজার লগে বুয়াও, তুই বুয়াইয়া চা এক কাপ খাও, আর গপশপ করো। আচ্ছা, দূর বেটা, তুই মানে। ভাতিজা যা। এ বেটি, ও দিনা। আহা, ভদ্রতা বজায় রাখো। সামসাম হরাও দিলে কিলা লাগে? এ, তুইও বাড়ি গেলি নি? যা, তুই যা, তুই বাড়ি গিয়া উবা। একটু সামনে, একটু সামনে। আচ্ছা, অখন কও চাই তুমার কিতা খবর? খবর আর কিতা? তুমারে ছাড়া কিতা আমার ভালা লাগে নি? আচ্ছা, কও না, বিয়ার মাত কুনদিন পাঠাইবা? তুমার লগে দেখা অইলেও খালি বিয়ার মাত কুনদিন পাঠাইবা। আমি অখন মেম্বার মানুষ, বুঝো না নি? আমি কত বিজি। কথা সকলতা আটাইলাই, বাদে এমনে তো বিয়ার মাত পাঠাইমু। তুমি কুন জীবনে ইতা আটাইবা আর কুন জীবনে আমার বিয়া করবা, হি? সামনের ইলেকশনে পাস। তুমার কিতা ইচ্ছা নায় নি আমার লগে থাকতায়? তুমার কিতা ইচ্ছা নায় নি এক লগে থাকতাম, খাইতাম, ঘুমাইতাম, এরপরে আমরা এক লগে ঘুরাত যাইতাম, কেউ কিচ্ছু কইতো না, শেষ। কিন্তু তুমি তো আমার সবতা আটাই, কুন জীবনে আটাইতায়, কুন জীবনে বিয়া করতায়, হি? ঘুরাত যাইবার অইলে তো এক দিতে যাবে, আমার বাপে আমারে বিয়া দিলাইছইন, শেষ। জি না, অত সুজা নায়। আমারে তো তুমার বাপে আর কুনু বিয়া দিতা পারতা নায়, বুঝছো নি? শুনো না, জলদি বিয়ার মাত পাঠাও, আমার আর ভালা লাগে না। আচ্ছা সুমি, তুমি কও চাই, তুমি কিতা আমারে বিশ্বাস করো না নি? আমি যে তুমারে ভালা পাই, আমি তো অবশ্যই তুমারে বিয়ার মাত পাঠাইমু, কিন্তু নয়া মেম্বার অইছি, সকলতা গুছাইলাই, তুমি ইখান বুঝো না কেনে? এরে হুনো, আমার গেছে লাগে তুমি হয় দেবদাস আর না চণ্ডীদাস অই যাইবায়। কেনে, কেনে? ই কথা কইলা কেনে কও চাই? কেনে, কেনে ই কথা কেনে কইলাম তে হুনো, তুমি তুমার ইতা আটাইতে আটাইতে আমার বাপে অন্য ফুয়ার লগে আমার বিয়া দিলাইবো। পরে তুমার দশা কিতা অইবো? তুমি দেবদাসর লাখান খালি ঘুরবায় আর ঘুরবায়, আর না চণ্ডীদাসর লাখান খালি বড়ি বাইবায়। জি না, ইলা অইতো না। এর আগেউ আমি তুমারে লইয়া যাইমুগি। হাছা? জি অয়। আমি ওয়েট করাম, জলদি করো না। করতামটা কিতা? বাবা যে হালত লাগাইছইন, মনাইয়ে যুদি আগে জানতা, নিজর বাপর লাগি বউ রাখা দায় অইযিবো, জীবনে মনে অয় বিয়া করলা না রে, সন্ন্যাসী অইয়া থাকলা অনে। আরে খাওয়াই হয় রে খা খা, বারো গো বিপুলার মা, আইজ বিপুলায় জুড়িয়াছে কান্দ। আরে খাওয়াই হয় রে খা খা। ওই বা, সাদা কালিচ্চা। ও ভাই, ও ভাই, ও ভাই, তুমার লগে মাত আছে। বাবা, তুমারে আমি খুব বেশি তুকাইরাম রে পুত, লেফটন জ্বালাইয়া, বুঝছো নি? তুমারে পাইছি, ভালা অইছে, মনর দুখান কথা কইতাম, ভিতর জ্বলিয়া আংরা ছারখার। এ রে, ও ভাই বলো। মাতলায় তো অত সময় হুনলাম। অখন ডিজিটাল বাংলাদেশ লেমটন পাইতায় কইবা, হারিকেন জ্বালাইতায়। হায় রে বাবা, কিতা মাতো বা, আমি তো এক কথার কথা কইলাম, লেফটনর কথা, বুঝছো নি? অখন হুনো বিষয়। মনাইরে তো তুমি বিয়া দি দিছলায়। ওই, তুমি ওই। রায়বারি করিয়া দিছলায় না? আচ্ছা, এখন ইলান কুনু পদ্ধতি আছে তুমার গেছে জানা মতো যে তাই তাইর বাড়িত থাকলো, আমি আমার বাড়িত থাকলাম? যদি জানা থাকে তাইলে আমারে কও। ও হুনো, বিয়াক্কলর বাইশে করি। ও ভাই হুন, মানুষর বিয়া শাদি দিয়ারলে বিয়া ইখান আবার ফিরত নেওয়া যায় নি বেটিরে? নেওয়া যায় না। বিয়ার উপরে অত তুমার বেতৃষ্ণা লাগি গেল কেনে, তুমি বেটি ফিরত দিলাইতায়। হায় রে বা, চাচা হুনো রে বা, বাবার যন্ত্রণায় বুঝছো নি, বউ রাখা দায় পড়ি গেছে। আমার বউয়ে যদি কুকানি এগু মারে বেটায় আছে, আমার বউয়ে যদি আসি এগু মারে বেটায় আছে, আমার লগে যদি জোর গলায় মাতে বেটায় আছে, আমার লগে যদি আস্তে আস্তে মাতে বেটায় আছে, বউয়ে যদি ঘুমর ঘরো সাটিয়ানি দে বেটায় আইয়া দরজা ভাঙ্গিলায় রে বা চাচা, বুঝছো নি? এমন এক অবস্থার মাঝে আছি, না পাররাম কেউরে কইতাম, না পাররাম নিজে সইতাম, শরম বা, কেউরে যদি কই, মাইনষে আরো শরম দিবো। ও মনাই, হে রে ভাই হুন, তুই না কইলেও বুঝছত নি, চাচার গেছে ই খবর আছে। কেনে নায়, হারা গাঁওর মানষে মাতইন তোর যে ই সমস্যা। চাচা, তে যাইরাম গি রে ফুত? এই বেটা, অনো খাড়া। অখন কই যাইতে? হায় রে বাবা, যাইতাম আছলাম বাজারো। এখন ই যে অবস্থা হুনরাম, তুমি উঠিয়া কইরা আস্তা গাঁও মাশুর অইগেছে, ইতা কথা। তাইলে বাজারো গিয়া বইয়া আর ইজ্জত বাঁচাইতাম পারমু? এর চেয়ে নিজর ইজ্জত লইয়া যতখান আছইন বাড়িত থাকাউ বালা। বুঝছো নি, বিয়া এখান করলাম নি, আরক বিপদো পড়লাম রে বা চাচা বা। বাবার বন্ধুর ফুড়ি দেখিয়া বাবাও রাজি অইলা, তুমিও রায়বারি করিয়া বিয়া দিলায়। আমিও বিয়াটা করলাম, কারণ অইছে গিয়া তাইরে দেখছি, শিক্ষিত আছে, লেবদা লুবদা আছে, সুন্দরে সান্দরে আছে, উচায় মুটায় আছে, সব দিকে ঠিক আছে। অলা বিয়া করলাম, ঠিক আছে রে চাচা? ওই, ওই। বিয়া করছি না, 100 বৈরাতি তাইর বাপে কিন্তু খাওয়াইয়া দিছে। দিছে। খাইছি, তুমিও খাইছো। ওই। এর মাঝে তুমি রায়বারের টেকা 20,000ও নিছো। ওই। ঠিক আছে নি? নিছি। আচ্ছা, এর মাঝে গাঁওর মানষেও খাইলা। এখন যে আমার বাবায় যেতা করলা, এখন তাই আমার বাবায় যে খাইছলত লাগাইছইন, এখন তাই আমারে উঠিয়া কইতা জানো নি? তা আমারে প্রশ্ন করো মিয়া, কিতা কও, কইতাম না নি? কিতা করে, কও চাই? এই আমারে উঠিয়া, তাই উঠিয়া কয় যে তুমার বাপে আমারে বিয়া করছে না, তুমি বিয়া করছো? আমি উঠিয়া, "না, না, না, আমি তোরে বিয়া করছি।" আমি করছি। আমার বাপে কেনে বিয়া করতা? হ্যাঁ, ইতা কিতা তোর বাবাটি মাত? তখন তাই উঠিয়া কয়, "তাইলে কও চাই আমারে, তুমার বাপে কেনে ইতা আমার লগে করইন? আমি কিচ্ছু মাতলে তাইন আইন দৌড় তুলি, আমার বাপর বাড়ি মাতলে তাইন আইন দৌড় তুলি, তুমার লগে মাতলে আইন তাইন দৌড় তুলি, ইতা কেনে? ইতা তো শরমর জিনিস, তাইন ফুয়ার বউরে শরমাইতা।" হুনো তে বা। তাইন ফুয়ার বউরে শরমাইতা। হি, তাইন তান শরম লইয়া থাকতা। ও আল্লাহ গো, অখন তাই আমারে রীতিমতো হুমকি দিয়া যায়, ইলা যুদি তুমার বাপে করইন, তাইলে আমি ফালাইয়া যাইমুগি। আমি ফালাই আমার বাপর বাড়ি যাইমুগি। অখন কও চাইন রে বা চাচা, বিয়া করিয়া লালার বায় বুঝাওয়া যায়? ও বাবা, ও ফুত, ও ভাই হুনো। কইলে তুড়া তুড়া, নাইলে কিন্তু পেট ভরা। বুঝছো নি? সংসার যখন পাতিলাইছো, যেলা চলে ওলা চালাইয়া যাও, ফালাইয়া কই যাইতায়? হায় রে বাবা রে, ফুতরে হুনো। এরে, আমি তো তাইরে ছাড়রাম না, আমি ফালাইয়া যাইরাম না, বুঝছো নি? তাই আমারে কর ফালাইয়া যাইতোগি, কারণ অইছে কি বাবা যেতা কররা, অউ বাবার খাইছলতর লাগি তাই যাইতোগি ফালাইয়া। আচ্ছা, আচ্ছা, কও চাই। বিয়া যুদি করতাম না আগে, যেলা আছলাম লালার বায় বুঝে একলা একলা ঠিক আছে। অখন বিয়া করিলছি, অখন বউয়ে যুদি আমারে যুদি ফালাইয়া যায়গি, চাচা, আমার রাইত ঘুম লাগবো? বউর লাগি তো একটা মায়া অইগেছে, মায়া এক ফিলিম। ও বেটা মনাই, আমার তো ইনো কুনু দোষ নাই। তুই কইছস শিক্ষিত, নম্র, ভদ্র ফুড়ি অইতো। আমি তো বিয়া দিলাম রে বাবা, বিয়া দিলাম। অখন ঘটনা অইছে গিয়া আরিয়া, ফুড়িয়ে যুদি কুনু দোষ করতো, তে তো চাচায় বিচার করতাম। ফুড়িয়ে দোষ করের না, অখন তুমারটা তুমি বুঝো, আমি কিতা করতাম? কও চাই রে ফুত। হায় রে বাবা রে ফুতরে, কেনে তুমারে দুষরাম? তুমারে দুষরাম না, তুমার কুনু দোষ নাই, বুঝছো নি? তুমি রায়বার মানুষ, তুমার দুষিয়া কিতা করতাম? তুমি পয়সার বিনিময়ে কাম করছো, কইনা মিলাইয়া দিছি, কেনে তুমার দুষিয়া লাভ আছে? না। দুষিয়া কুনু লাভ নাই। দুষ তো অইলো গি আমার বাবা। হয়, হয়। তাইরও কুনু দুষ নাই, আমার বাবায় যেতা কররা, বুঝছো নি? আচ্ছা, যাই কই। ও বাবা, আমি তো আমার বাবায় যাইতাম, বুঝছো নি? আটাত, আটাত তো আমার লক্ষ্মী। আচ্ছা, আচ্ছা, যাও গি রে, যাও, যাও। এরে, উনি যাও তে। উনি যাও। কেউরে ইতা কইও না। না, বুঝছো নি? যা উঠিছে গাঁও, উঠোক, আর তুমি আর নয়া ভাবে কইও না। তুমার অনো আবার জিওর নাই, বুঝছো নি? মুখর কুনু কিছু আটে না, ডাইরেক্ট একবারে রেডি অই যাও, যে ঘুরে বা ঘুরে কইলা। ও বাবা, ইতা আমি কইতাম না, বুঝছো নি? ইতা তো শরমর কথা। আচ্ছা, আচ্ছা। তুমি তুমার বাপরে সেমটো, আর চাচার খোঁজ ছাড়া। আচ্ছা, যাও গি, যাও গি রে, যাও গি, যাও গি। আকল করি চললে। আচ্ছা, আচ্ছা, আকল করি চলবো। তুমি সাদা খালি আমার আকল হিকাই লাগতো না। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, কইছিলাম তো বাজারো যাইতাম, অখন গিয়ালে তো বেড়িলিবে অখন। কিতা যে করতাম। না, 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 বউ রাখা যাইতো না, ই বেটায় যে বাট লাগছে, বউ রাখা যাইতো না। আফাইরে এগু ফোন দিছে। চাচার ঘরর বইন যেহেতু তাইন আছইন, জিকাইতেন তান দে, কিতা করা যায়। তাইন তো বিয়া খাইলা, তান জামাই বিদেশ থাকি আইয়া না, বিয়া খাইলো। ঠিক আছে। হ্যালো, আফাই নি গো? ইয়ে রে বাবা, যে কিতা? এ বেটি, তোর মা কই? হ্যাঁ? বন্ধ? কেনে? ও আল্লাহ, গহন উদার না বাদাম গরু আনাত? আচ্ছা, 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 আচ্ছা। আচ্ছা, তোর মা ইয়ারলে কইস, মনাই মামায় ফোন দিস। ওই, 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 আমার কথা কইস। রাখ বেটি, রাখ। ও বন্ধু মন্তাজ আলী। ইনো মন্তাজ আলী নাই, ও ভাই, হরকি যাও। পয়লা ঘরো লাগে তালি আর বাপ তুলিয়া দে গালি। মন্তাজ আলীর আতে কে মাতরায়? দেখিলাইছো নি মাইলর জাত? আমি যুদি মাইলর জাত অইতে অইলে তুই ফয়মালর জাত। পয়লা ঘরো লাগে তালি আর বাপ তুলিয়া দেয় গালি। ও বিয়াই, ও গাইলটা দিতে আছলায় নি, আবারও বাড়ি। তুমি তো পয়লা গাইল দিলা, আমি শুরু করছিলাম নি? আচ্ছা রে বো বিয়াই, কটাই ভাই, বুঝছো নি? আমার কিবা ভুল অই গেছে, আমারে মাফ করি দেও, সরি। অখন আমার পেশাবে ধরছে, হরি যাও, আমি অনো বইছি পেশাব করা। না, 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 মন্তাজ আলী, তুমার চেরায় আর তলপেটে কর পেশাবও নায়, তুমি সাবরে দেখিয়া লুকাইছো, হ্যাঁ? আচ্ছা, মনো করিলাও আমি তুমারে সম্মান করিয়া লুকাইছি, তে সম্মান করিয়া যুদি লুকাইয়া থাকি, তে তুকাইয়া বার করিলিলায় কেনে? পয়লা ঘরো লাগে তালি আর বাপ তুলিয়া দেয় গালি, ইখান অইলো খাইছলত, খাইছলত। এরে হুনো, আমারে দেখিয়া যে হালায় দৌড় মারে, আমি তানরে দৌড়াইয়া মারি। এখন বলো তো দেখি, কই যাইতায়? মুততাম রে বাবা ভাই, বুঝছো নি? মুতিয়া যুদি শরীলে দে বাড়ি বায় যাইমু এবলা, বুঝছো নি? তে আর মুতো। তুমার উপরে নি? না বা হালা, অনো মুতো, আমি খাড়াইয়া দেখি। দূর, দূর, গিন বিত কুন্তা নাই, উঙ্গা লেজারো, তেরে যাওগি রে বা কটাই ভাই, বালায় বালায় কইরাম। আচ্ছা, যাইমুগি, তবে আমার মনর মাঝে বড় খাইশ, তোরে অগুদি লাড়ির মাঝে দুইটা বাড়ি দিতাম। কিতা অনুমতি পাইমু নি বুঝোস? বাড়ি মারতায় নি, পিছ দুয়ারো যুদি মারো তে সামনর দরজা খুললে তুমিউ বরবায় রে বাবা ভাই। না, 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 কটাই মিয়া, ই বুকামি করতা না। কটাই মিয়া, ঘুরাইয়া দিলে, ঘুরাইয়া দিলে, ঘুরাইয়া দিলে। বাবা, বাবা। ইয়া বলো, ইয়া বলো, কবিত তোর কবিত, আল্লাহ রে আল্লাহ। দেখো তো, এলা কাটা হামাই গেছে। ওই তো 5 টেকি জিগিটাও পড়ি গেছে। ইয়া আল্লাহ, আল্লাহ, বালা করতা না, খালি বিয়াই সম্মান দিরাম না নি, নাইলে তুমারে কিতা যে করলাম অনে রে সোনা। মন্ত্রী প্যানেল চেয়ারম্যান হওয়া যায় না নি? Panel chairman. Member অইয়া যে যন্ত্রণাত আছি, এর মাঝে কইরেন তুই চেয়ারম্যান অইতাম। ভাই রে ভাই, আধা পাগল অই গেছি। যুদি প্যানেল চেয়ারম্যান অই অথবা চেয়ারম্যান অই, পুরা পাগল অই গেছি। আসসালামু আলাইকুম, কটাই চাচা। ওয়ালাইকুম আসসালাম। বাবা, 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 বাবা। খারাপ তে, খারাপ তো, দৌড়াউড়ি কিতার লাগি বুঝলাম না। কিতা রে বাবা? ওবা কটাই চাচা, আগে প্রায় সময় আপনে আমরার বাড়িত যাইতা, গিয়া মাইজির লগে গফ করতা। অখন থাকি আমরার বাড়ি ছাড়ি দিলে একবারে। বাবা রে, ফুয়া বিয়া করাইয়া অনেক দায়িত্ব বাড়ি গেছে, বুঝছো নি? ও বাবা রে, আমরা তো আরো কইরাম মনে মনে কিতা, তুমি মনে কয় বিয়া এখান করিলিছো। পয়লা ঘরো লাগে তালি আর বাপ তুলিয়া দেয় গালি। তুই কিতা কইতে চাইরে রে চামচার বাচ্চা? ওবা কটাই চাচা, মন্তাজ বেটায় বিচার একটা দিলা। আমার বিচার আচারর সময় নাই রে বাবা, তুমি দেখিয়া দিলাইও। ওবা চাচা, উবাও কাতে, বিচার তো আপনার উপরে। আমার উপরে? আমার উপরে বিচার কিতা বেটা? পয়লা ঘরো লাগে তালি আর বাপ তুলিয়া দেয় গালি। আমি চুন্ডা ডাকাইত, আমার উপরে বিচার অইতো না? আমি কেউর আইল ঠেলাইছি? পয়লা ঘরো লাগে তালি আর বাপ তুলিয়া দেয় গালি। আইল নায় বা, আইল নায়। তুমি বুলে দরজাত ঠেলাও। এরে হুন রে চামচার বাচ্চা, কটাই মিয়ার ইতা রেকর্ড নাই, আস্তা গাঁও আটিয়া দেখ। ওবা চাচা, হুনলাম তুমি বুলে তুমার ফুয়ারে আর ফুয়ার বউরে শান্তি দিরায় না, ইতা কিতা বা? হুনো মেম্বার, আমার পারিবারিক বিষয়ে তুমার নাক গলানির কুনু দরকার নাই, তুমি তুমার ওয়ার্ড লইয়া থাকো। পয়লা ঘরো লাগে তালি আর বাপ তুলিয়া দেয় গালি। ওবা কটাই চাচা, ইকটা আর অখন পারিবারিক রইছে না, ইকটা আমরার গেছে বিচার আইছে, বুঝছো নি? ওবা কটাই চাচা, এখনো সময় আছে, ঠিক অই যাও রে বাজান, ঠিক অই যাও। কিতা, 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 কিতা? তে করিলা বিচার, দেখি তুমি কিতা করতায় পারো। ও বাবা রে, রাগ করো কেনে? তে তো তুমার যে খাইছলত, তে খাইছলত ছাড়তায় বা। হ্যাঁ? খাইছলত? হে কুনটার কথা কই? আপনে দেখতার লাগি দৌড়িরা। কটাই ভাই, ইটা কিতা বা? ওই, ওই, ইটা কিতা তো দেখাই মেম্বারে আমারে খাড়া করিয়া আন্তাজে বেইজ্জত করে জিকায় কিতা বিষয়ে কিতা করতো স্যার? না বা, ইখান নায়। তুমার ফুয়ায় কিতা কইলো? কেনে, কিতা কইলো? বউর লগে আবার মাইর লাগাইছো না কিতা? মাইর নায় বা, মাইর নায়। তুমি বুলে শান্তি দিরায় না, আস্তা গাঁও আটি আটি হে বিচার দের। ওবা, তার বউ বুলে তুমার লাগি থাকতো পারে না, ইটা কিতা লাগাইছো তুমি? যাও রে বেটাইন, মিজাজটা অত খারাপ অর, আমার আগর শক্তি নাই, নাইলে অত সময় আমি লাশর ডিকি দিলাইলাম অনে। মেম্বার সাব, আমার গেছে লাগের বেটায় তো আমরারে হুমকি দিলাইলো। মাতিস না, চকিদারদি ধরাইয়া নিয়া নানি, যখন লাঠির আওয়াজ দেওয়াইমু নানি, এমনেউ বেটা ঠিক অইযিবো। কিতা কইলে রে তুই? হে, চেংড়া ফুয়া? এর লাগি অইছে কি মানষে কয় কিতা ফুয়া বাংলাইন্তর আতো সর্দারি দিতায় না, বুঝছো নি? ওবা, যাও গি দেখি কুন্তা কইয়া গেলায় না? আর তুমারে কইয়া যাইতা কিতা? যাও। তুমি কুনবায় যাইতায়? যাও। আমি আমার তো ভাই বাড়িত যাইতাম, যাও, আমার বাড়িত যাইতায় নি? যাও, যাও। হাঁটো। যাও, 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 যাও। দেখলায় নি বা? বেটায় কিতা করলো? আও, চলো। কিতা করলো? কিতা করার অতই করছে। মন্তাজ চাচা ঘরো নি? ও মন্তাজ চাচা। ও তালু। মনো কয় বুড়া বুড়ি বাড়িত নাই। এ সুমি। সুমি। ও মন্তাজ চাচা। না, কঠিন মরি গেলা। না, দরজা লাগাই কোনো গেলা। ও মন্তাজ চাচা। কি করে? ও। এবার কি দেখেন যে বালিশের তলে আমার বিড়ি বিড়ি? আসসালামু আলাইকুম। আমরা ওয়ালাইকুম সালাম যেহেতু দিলাইছো লইলাই, সালাম তো এক মুমিন আর এক মুমিনর লাগি লওয়া, এক হিসাবে ফরজ ধরিয়া নিতে পারে। ঘটনা অইছে রে বাবা, বুঝছো নি? এক ফুড়ি বিয়া দিয়া মন্তাজ আলী নানি বাটার লাগাইরা, তুমি অখন আইছো নি আর নাই, টাটারে টাপ্পা মারতায় আমার ঘরো, এ? আমার কাছে মনে হয় তালু সাব গরম লাগে, একবার ঘরো যাই। ও, সোনা মাই, কে ইবা না, অনো ভাই আমার। আব্বা, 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 এ দেও চাইনি। এরে কিতার লাগি এসে বালাই লাগো, তাই কুড়িয়া সাবজেক্ট শুরু করে কও। সুমি, আমি বিষয়টা যেমন বুঝলাম না। তালইরে এত লাঠি দিয়া কইলে, লাঠিটা কামো লাগাইতা। একটু খুলিয়া কও চাইন, বিষয়টা কিতা? কিতা বিষয় খুলিয়া কইতো? তো মাত না, বুঝছো নি? আমার ফুড়ির লগে কুনু মাত্তা, ফুড়িয়ে আমারে লাঠি আতো তুলিয়া দিছে, ঠিকউ করছে, বুঝছো নি? তুমার তানরে দি আমার সন্দেহ, বাট্টি মানুষ মশার দুশমন, কিতার লাগি আইছো অখান তুমি আগে খুলাসা করি কও মে। তালই সাব, আপনি ইতা কিতা মাতরা? এরে, তুমি ভুলি গেছো নি? বেটা যেন আমার তুলনা দেওর। আম্মা, হুনো, ইতা দেওর বাওর তুকাইয়া কুনু লাভ নাই। তাইন খুব বালা করি জানইন আমি মেম্বাররে বালা পাই। এ, না বেকায়দা কফা তোর ফুড়ি, এক সুযোগ দিলাম করি, অখন মা বাপর সামনেও বেকায়দার লাখান অউ কথাখান বললারি চারিতে নি, তা কি যা তালো? আব্বা, তুমি তো কিতা মাতো? কইলেও দোষ, না কইলেও দোষ। পরে তো কইবা আমি বাগিয়া গেছি। অত মতলবি মাত না, আমি যেখান কইমু অখানো সীমাবদ্ধ থাকো, কারবারি করো, কারবারি। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আইছলাম কোন উদ্দেশ্যে? আইয়া তো আমি নাটি গেছি। ও তালই সাব, আমি যাই আর কি। I shall get out, বুঝছো নি? এর উপরে যদি আরো কুনু হাই ইংলিশ শব্দ থাকে, ওটার দুখ তুই বাড়ি যাই, এক ফুড়ি দিয়াও মন্তাজ আলীর বাপ দশা ঘটি যার। তুমি আইছো নি অখন লেইবার তা কারবারি ফুয়া। আহা, আব্বা, তুমি তো ভুল পথে আটরা। এটা I sell না, I say get out. ও আল্লাহ, তুমি আর ইনো স্কুল খুলিও না। আমি তো তোর দেখা দেখি শিখছি, তোর মুখর হুনিয়া। ইতা স্কুলো বাংলা শুদ্ধ দেখা কি, যা অখন মাতিস না ওটা। এই গেলে নি থাকি। না, তালই সাব, কইরাম বাক্কা জাগা আটকে আছি তো, গলা পাই গেছে। একটা গ্লাস পানি খাই। পানি নিও, কুটুমর কুটুমরে সব পারি যাও, লাঠি তুলি লুমি, ইটা কুন্তা মাথা, বাড়ি যাও, ও বাড়ি যাও, বাবা, রে, যাইস না, রে, যাইস না, যা, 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 ও, যা, আমার আচ্ছা, রে, বাবা, এরা মাতিও না। গেটর বারাবার, গেটর বারাবার। আবার কি মাই ঘরো যাও, ইতারে তাইও বার্তা দিও না, ইতা দেওলার যা, বেইজ্জত করি দিব বাড়িত নিয়া, ও তার লগে নি তোমারে দিতাম, যা, দূর যাও, এই যে আমরা কারবারি দুয়াই। আচ্ছা, এই যে মাথা ঠান্ডা করো, আও, ঘরো। ঘরো আইলাম, আমার বিড়ি কোন দেখতাম, আমার বিড়ি ভাই না, এই বান্দি, বিড়ি কোন বান্দি? আচ্ছা, হইছে কি? ঘরো ঢুকো। কিতা অইলো? হ্যাঁ? আর মারো কিতা? বইয়া বইয়া জিকির করো কেনে? কইলায় কাম কাজ নাই, কত ঘুমাইতায়, তে তো ঘুমাইতায়। হায় রে হায়, কিলান ঘুমাইতাম? কিলান ঘুমাইতাম তুমি কও চাই? কইছলাম তো একটু রিল্যাক্স, একটু উঠলাম। কিন্তু দরজা যে খোলা, ইলান কিতা ঘুম লাগবো? ও আল্লাহ, তে তো দরজা লাগাইয়া ঘুমাইতায়। ও আল্লাহ, আত্মহত্যা মহাপাপ, ইখান জানি। কিন্তু রে আল্লাহ, তুমি আমারে কইয়া দেও, খুন করলে মরলে মনাই গুনা অইতো না। দুনিয়ার এমন এক জিন্দেগি আমি অতিষ্ঠ। তুমারে আমি কইছি দরজা লাগাইতায়। মরণ আইলে তো মরবায়। অখনকা দরজাটা লাগাও। আচ্ছা, তুমি ঘুমাই যাও, আমি ঘুমাই যাই। না, আমি ঘুমাইতাম না। ইয়াল্লা, কোন শরম পাওয়াইবে রে? না, না, তুমি ঘুমাইবা, দরজা লাগাও। ইয়াল্লা, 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 ইয়াল্লা। বিপদে মাঝে পড়ছি। কোনা মাইছে আমি? দুনিয়া না কোনখানো আছি? কিতা অইছে? গাগা খাইছে। চুপ, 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 চুপ। গাগা খাইছে। উবা, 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 মাততো না, মাততো না। বেটারে তুই আইছি, বুঝছো? সোফাত বলবো, আগলো সরি ঘুমাই যাওয়ার। আর নাইলে বেটা ইয়া লাগতে রে, সোফা লাগে। সুর, আমি শুনি। ওই যে রে, বহুত তো। বিসমিল্লাহ, ইয়া আল্লাহ। ও ভাই! এই। কুদা মারলে কেনে? আবার কান্দে কেনে? ওয়াল্লা। দেখছস নি? দেখছস নি? আবার কান্দে তো। ওয়াল্লা, তোর বাবা, তোমার কিতা করতাম, চাইছে না, তুই ছুটিয়া ও, না, না, তুমি। ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। কইছিলে রে, রাতি। কইছিলাম না রে, তোমার শরম পাইবো, শরম পাইবো, শরম পাইবো। এ, তুলো না। বাবা মরগি বলাইছ। আমি হুতুরি গিয়া আগলো, আমি ঘুমর বেশ ধরিয়া হুতুরি গিয়া, বুঝছস নি? তুই গিয়া আগলো সরি দরজা খান্দা খুলিয়া দে। খবরদার কইলাম, তুমি ঘুমাইবায় না, দরজাও খুলবায় না। ওয়াল্লা গো, যে তাবড়ানি তাবড়া বেটা দরজা খান্দা ভাঙ্গি দিব। ও ডরালুক রে, দরজা খোবায়। দরজা, দরজা, দরজা খোবায়, দরজা খোবায়। তুই যাবি গো। যাও, উঠো, যাও, খোলাও লাগবো তাহলে। খুব শরম পাই যাবো, আল্লাহ, খুব বিপদ বাজে হলাই না। আল্লাহ। কিতা গো বাবা? বিছনা দেখি আউরে। তুমি মারি পড়ছো না কিতা? জি না আব্বা। হ্যাঁ? যে বান্দে উল্লারে ও বান্দে বান্দে কি ফাল মারি পড়ছে হলো? ওই আব্বা, আমারে মারছে। আমারে আপনার ফুয়ায় মারছে। ঠাস ঠাসে আমার বহুত থাবা দিছে। আমি বুঝছি নি কষ্ট পাইয়া সাইডছি বিছনাত ফিরর লাগি বিছনা উলি গেছে। বুঝছইন? কিতা? এই, হারামজাদার ফুয়া, এই। বৌমারে গিলি শোনাইলি। গুলামর গুলাম। ও তুলো না, ও কিতা করলে গো বউ? এটা তুই কোনা দাও উঠে যাবি তাই? না করছিলাম না? না করছিলাম না আমি দরজা খুলতায় না? আর যদি গুলাম বাইচ্চা বৌমার গাত আত তুললে, তে আত কাটিয়া কুত্তারে খাওয়াইমু, হারামজাদা। বাবা, আল্লাহর কসম, মিছা মাতছে গুলামর ফুড়ি, আমি কিওর মারতাম তাইরে? এ, কিতা গো বৌমা, হাছা নি? আব্বা, আপনার মনে মনে কিতা? আচ্ছা, আপনার মনে মনে কিতা? আপনে কিতা আমরারে সংসার করতে দিতা নায়? ও মা, না, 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 ইখান আমি কুন সময় কইলাম? সংসার করবার লাগি তো বাবায় অত আশা করি বিয়া করাইলাম। বাবা রে বা, বুড়বক রইলায়, বুড়া অইলায়, কিন্তু বুদ্ধি শুদ্ধি অইল না। তুমার লাগি যে তুমার ফুয়ার সকল আশা ভরসা নৈরাশ্য অইযার, ই কথা কিতা বুঝো না? আন্তাজে মাতিস না, চুপচাপ ঘুমা। আর দরজা, এই দরজা লাগাইছে কে? হ্যাঁ? আমি না, আমি না, আল্লাহর কসম, তাই লাগাইছে, তাই লাগাইছে, কস না। আমি কইলাম, দুইজনে কইলাম, দরজা লাগাইবে, আর দরজা লাগাইলে তো খুব অসুবিধা অইবো কইলাম। আব্বা, আব্বা, আমার আর ইতা সহ্য অর না, আব্বা। আপনে আমার আব্বার লগে মাতউক্কা, প্লিজ। মাতিয়া আমরার বিয়ার তালাকটা করাইয়া দিলাম। ইতা কিতা কস বেটি? এই যে বউ, তুই পাগল অই গেছস নি? ইতা কিতা মাতো? অইছি না, অইছি না, তবে পাগল অই যিমু, খুব তাড়াতাড়ি পাগল অই যিমু। আমি পাগল অওয়ার আগে আমারে তুমি দয়া করি তালাকটা দিলাও। আমি তুমার সংসার আর কররাম না। কিতা? ডরাইছ না বেটি? ও বাবা, বইলাম, অখন তুমরা ঘুমাও, দেখি তুমরার লগে কিতা লাগালাগি করো, ঘুমাও। ও বইলাম, ও বইলাম। কিতা কইলা? হ্যাঁ? আপনে অনো বইতা, আর আমরা যাইমু ঘুমাইতাম। ই কিতা কও? আইজ রে মো নাই। ও বাবা, তুমার বাবা তো শুনা বাবা, আমি এরে খালি মাত্র তুমার ফুয়ার নাম তো। তালাক, তালাক, ও বাবা, এ ঘুমা। ঘুমা, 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 ঘুমা। আমি ঘুমাত আছি, ঘুমাত আছি। কিলান ঘুমাইমু বাইলাম তুমার সামনে, গুলামর। এ, গাইল দিছ, গাইল দিছ, গাইল দিছ। ও, বুঝলাম। ইলা ঘুমাই দিত না, নাই, নাই, আমি নু বুয়া থাকলে। তাই আচ্ছা, তুমরা ঘুমাও, আমি বারইয়া দিলাম। খবরদার কইলাম, সাইজ দরজা লাগাইবে। আব্বা, যাও রে বা, শুনা বাবা নু। তা যাইলাম কি তুমরা ঘুমাও, কিন্তু যদি দরজাটা খালি লাগাইবা, খুব অসুবিধা অইবো। আর ঘর থাকি যেন কুনু শব্দ না পাই, খালি যদি শব্দ শুনিতে আমার বৌমারে বাঁচানি লাগে, আমি আর বারাইমু, বুঝছো নি? দরজাটা ভাঙিলে গুলা বলবো। আচ্ছা, আচ্ছা। ও আল্লাহ। এ? না, মোবাইল। মোবাইল দি কিতা করতা? আমি আমার আব্বারে এখন ফোন দিমু। আমি তুমারে তালাক দিয়া আমি যাইমু গি বাড়ি। ও আল্লাহ, আমারে ছাড়িয়া কেনে যাইতা? ইখানো আমার কিতা দোষ? তুমার দোষ না? না। তুমার দোষ না? তুমার দোষে তো আমি তুমারে তালাক দিলাম না, দিমু তুমার বাপের দোষে। মোবাইল দাও। মন্তাজ চাচা বাড়িত নি বা? ও মন্তাজ চাচা। আইছো নি তুমি? ওই, ও, আচ্ছা, এখান কথা কইছে। কালকে রাইতে ফোন দিলা। ফোন দিয়া বালা বুরা মাতলায় না, রাখি দিলায়। একবার তো প্রেমর আলাপ করতাম পারলাম না তুমার লগে। আসলে সবটা সবসময় বালা লাগে না, আমার মনটা খুব খারাপ। আর তুমারে খুব দরকারে আমি ফোন দিয়া আনাইছি, একটু উবাও। কিতা অইছে? কুনু সমস্যা নি? ওই, হুনবায়, আব্বা আইলে সবটা হুনবায়। আব্বা, ও আব্বা। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। আইছো নি রে পুত? আমার ফুড়িয়ে ফোন দিয়া উঠিয়া কর, আব্বা, আমি আইরাম, আমার সাথে তাইর জামাইরে তালাক দিয়া বুলে আমার ফুড়ি আইয়র রে বাবা। ইয়াল্লা, ই কিতা কইন? তাই বুলে ই সংসার আর করতো নায়, আমারে ফোন দিয়া তো তা মনে চায় কর, আমার ফুড়িয়ে কান্দে। আচ্ছা, আব্বা, আর কান্দিও না। আচ্ছা, চাচা, কান্দইন না জানো। ও সোনা পুত, তুমি আমার ফুড়ির কুত্তার সংসারটা বাঁচাও রে বা, আল্লার দুয়াই। ওরে বা পুত, বুঝছো নি, কাইল রাইত আমার ফুড়ির কান্দনে আল্লার আরশ পর্যন্ত মনে কয় কান্দছে, বুঝছো নি? আমার, বুঝছো নি রে পুত, কিতা যে তুমারে কইতাম, আমার ফুড়ির কুনু দোষ নাই রে বাবা রে, যা করের অউ কটাইয়ে করের, আল্লায় এর বিচার করবা। ইয়া আল্লাহ, ই কিতা কইন চাচা? অনো হউরর লাগি তুলনা পেতান জামাই ছাড়ি দিতা নি? ইস, বেটায় জ্বালাইয়া খাইলো রে বা। আমার ফুড়ি এক কথার রে বাবা, যুদি কথা মতো আনি না, নানি নাইলে তাইর হউররে আর জামাইরে মারিয়া আইবো, গুজিয়ে রাগ বেতালা। এরে, তুমি কিছু করো না, তুমি তো মেম্বার মানুষ, তুমি চাইলে সবটা করতে পারবায়। মন্তাজ চাচা, আপনে কুনু চিন্তা করবা না, বুঝছইন নি? আজকে সন্ধ্যা বাদে আপনারে লইয়া গিয়া বিষয়টা সমাধান করিয়া আইমু। অত সময় আমার ফুড়ি টাইম দিবো নি রে বাবা? ও চাচি, আমি কইলে রোগা আফায় মানবা। চাচা, তুলনা আফার নাম্বারটা দেউক্কা চাই। আচ্ছা, আমার কাছে দাও। দেখো ভাই, বিষয় দে। কোন কানোর আল্লাহ পাকে জানো। আব্বা, হ্যাঁ? তুমি কিতা ইতা বাদ দিতায় না? পয়লা ঘরো লাগে চালিয়ার বাপ তুলিয়া দে গালি, এই বেটা। 10 বছর বয়স থাকি আশা খাইরাম, ইতা বাদ দিমু কিলা? না বা আব্বা, আমি চার কথা কইরাম না। কইরাম ভাইসাব আর ভাবিরে কিতার লাগি সাতাইরায়? হুনছি ভাবি বুলে তান বাপর বাড়ি যাইরা গি। যাই না কেনে, কয়দিন ঘুরিয়া আইলে ভালা লাগবো। বেড়ানিত নায় বা, হুনছি একবারে যাইতা গি, ভাইসাবরে বুলে তালাক দিয়া। পয়লা ঘরো লাগে চালিয়ার বাপ তুলিয়া দে গালি, তাইর বাপর কথায় দি, তাই তালাক দেওয়াইলে তো, পয়লা আমার টানে বাড়ি মারমু। ভাইসাবে আবার কিতা করলা? তাইন তো বাধ্য অইয়া রাজি অইছইন। ও তার কারণে তো স্যার তালাক দিয়া যাইতো গি, নাইলে বউ লইয়া যাইতো গি কেনে রে? জি না, তান কারণে নায়। হুনছি তুমার কারণে তাইন বউ তালাক দিরা। তালাক দিলাইমু কইলেউ কিতা তালাক দেওয়া যায় নি? অত সুজা নায়। খাড়া, আগে তার লগে মাতি। এ মনাই কই রে? এ মনাই! জি আব্বা, ডাকছইন নি? অয়, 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 ও বৌমা আইছইন নি? আগে তুমার লগে মাতি। ও বেটি, আমরারে চা দিয়া তুমার কিতা আর কুনু কাম নাই নি পাকঘরো, হ্যাঁ? আছে তো আব্বা, ভাত রান্দা বাকি রইছে, তরকারিও রান্দা লাগবো আরো। তাছাড়া পায় পরিষ্কার বাকি আছে। কেনে আব্বা, ইখান কেনে জিকাইরা? না, না, ইখান কইরাম না, আমি কইতাম চাইরাম যে কামো লাগো যদি, তে একবারে কাম করিতে। তুমি চা দিয়াও দৌড় মারো রুমো, তে বাগার দিয়া দৌড় মারো রুমো, এরপরে তরকারিত শিরা দিয়া দৌড় মারো রুমো, কিতা লাগি গো? কেনে? দেখছো, দেখছো তুমি, তুমার আব্বার হালত, আমি কিতা কইতাম অখন কও। আব্বা, তুমি কেনে রে বা অতটা চাও? অত বায় কেনে তুমার নজর থাকে, কও চাইন আমারে। থাকবো না নি তে? আমি তো সুফাত বইয়া বইয়া সকাল থাকি সবতা দেখিয়ার। কেনে দেখতা? আপনে কেনে দেখতা? আমার জামাইর রুম, আমরার বেডরুম। আমি ইনো কয়বার যাই না যাই, আপনে কিতার লাগি ইনো বইয়া ইটা খেয়াল রাখতা? আপনার কিতা শরম লজ্জা নাই, আব্বা? আব্বা, ও কিতা? তুমি খালি চাইরটা খাইতায় আর আল্লাহ আল্লাহ করতায়। ভাবি কয়বার পাক ঘরো গেলা, কয়বার তান ঘরো গেলা, ইতা দেখার দরকারটা কিতা? দরকার আছে, দরকার আছে। ঘন ঘন জামাইর কান্দাত গেলে জামাই, এ যে শয়তানর ফুয়া, মাইর লাগাই দিবো হট করি। এর লাগি অইলো গিয়া বেশি জামাইর কান্দাত যাইতায় না। পাক ঘরো থাকতায়, কাম কাজ করতায়, কামে ব্যস্ত থাকতায়। তুলো না, আমি আইরাম। এই, অনো কই যা? হায় রে হায়, ও বা অনো কইলে উঠিয়া তুমার মুখ দিয়া, আমি ঘরো থাকলে আমার বউর লগে কাইজ্জা করমু, দরবার করমু, ঝামেলা করমু। অতার লাগি উঠিয়া যাইরাম, আমি গিয়া দেখরাম লাতুর পাখার কান্দাত কুন জাগাত আছে। ভাইসাব, তুমি লাতুর পাখারো গিয়া কিতা করতায়? ও, পাড়ো গিয়া শিকার করতে না কিতা? না বা, আত্মহত্যা গিয়া করতাম, বুঝছো নি? লাতুর পাখার থাকি ফাল মারমু, তলে পড়ি যাইমু মশা, আর তুমি কটাই অইবায় লাড়ার বাই গুছা। কেউ না, আমি কুনু বায় গিয়া মরা লাগতো না। আমি গেলে কি সব সমস্যার সমাধান অইযিবো। আফজল, দেখলে নি? তুই দেখলে, তুই তো ইখানো বওয়া, তোর তো নিজর চউখে দেখলে না নি? তুই বিয়া করতে নি, বিয়া করতে টপ্পারি করিলা, টপ্পারি করিলা, আর পারলাম না। আব্বা, দেখলায় তো, তুমার উপরে তারা কিলা বেজার। তো বেজার অইলে তো আমার কিতা অইলো? খালি বাড়ি থাকি বারইয়া যাউক্কা, দেখবায় নে, এক বাড়িয়ে মাথা ফাড়ি ফালাই দিমু, গুলাম বাচ্চাই। তুমার যেছাতা করো রে বাবা, আমি আর কুন্তা মাতরাম না। আর আমি নিয়ত করছি জীবনে বিয়াও করতাম না। তোরে মাতার লাগি কেউ কইছে নি, বাচ্চা মুরব্বি ফুয়া। আরে ও বৌমা, ই বেটিয়ে জানি মারিয়া গেল কই, বুঝলাম না। পন্ত দিয়া। আচ্ছা, আচ্ছা। আরে কে বাজাইয়া যায় রে বাঁশি আজো পন্ত দিয়া। এই! না, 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 আর পারতাম না, ই দুনিয়াত আর বাঁচতা পারতাম না। কারণ অইছে গিয়া, আমার বাবায় যে বাটা গেছইন, বাঁচা যাইতো না, ওয়াল্লা। আত্মহত্যা যদি মহাপাপ অইতো না, তাইলে কুন দিন মরি গেলাম অনে, ইজ্জত যেহেতু বাঁচে না, দুনিয়াত বাঁচিয়া কিতা করতাম? তারপরেও আইজকু মরি যিমু, আইজকু নিয়ত করি যিমু, মরি যিমু। এই কুনু গাই নাই, নৌ গাছো বাঁচতে মনাই, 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 মনাই। অত বেফানা আদমর লাখান কই ছুটলে রে ভাই মনাই? ভাই রে ভাই, জানর উপরে সসরাম ছুটের, বুঝছস? বাঁচার আর ইচ্ছা নাই, মরিতাম, আত্মহত্যা করতাম আমি। এ মনাই, আখতা মরি যাইতে ইখান কস কেনে? আর অত সুন্দর বউ তোর ঘরো থইয়া? কইরা নি তুমারে, তুমারে তো এর আগেও হুনাইছি, বুঝছো নি? মনাই মরি গেলে সব শান্তি, বউও শান্তি অইযিবা, বাবাও শান্তি অইযিবা, বুঝছো নি রে? এই দুনিয়াত বাঁচতে অইলে ইজ্জত লইয়া বাঁচার দরকার। যদি ইজ্জত না থাকে, তাইলে বাঁচিয়া লাভ আছে? ইজ্জত যাইতে 1 সেকেন্ড লাগে না, ইজ্জত জুয়াইতে অনেক সময় লাগে, চাচা, বুঝছো নি? ছোট থাকি বড় অইতে, হিসাবে চলতো, হিসাবে ফাড়া ফালাইতো, আর ইজ্জত লইয়া চলতে অইবো। যার ইজ্জত নাই, এ বাঁচিয়া কিতা করতো? এখন আমি নিয়ত করিলছি, হয় ফাঁস লাগিয়া মরমু, আর নাইলে বিষ খাইয়া মরমু, না সার খাইয়া মরমু, মরি যিমু কিন্তু কি আর শিওর। মরিয়া বাবা শান্তি, বউ শান্তি, হউর বাড়িআলা শান্তি, সব শান্তি করিয়া দিয়া যাইমুগি। ওই দেখো, আমার যদি মার পেটর বইন থাকতো, তাইলে অখান থাকি একটা সমাধান করিয়া দিলাইলো অনে। চাচার ঘরর বইনরে ফোন দিছলাম, ছোট চাচার ফুড়িরে। তিনটা দিন ফোন দিছি, তাইরে ফোন দিলে তাই হনে হনো, হনে অগুর বাড়ি ফাঁকানিত, নইলে বন্ধ গরুয়ানাত, নাইলে হনো, নাইলে হনো, কেউরে পাইয়ার না, বুঝছো নি? সমাধানও করতাম পারলাম না। অতার লাগি নিজে নিজে একটা সিদ্ধান্ত নিছি কি, মরিয়া সবরে শান্তি করিলিমু চাচা, মরিয়া শান্তি করিলিমু, জান জানে আর জারের না। এই বেটা, অত লাম্বা লেকচার না দিয়া ঘটনা কিতা অখান নয়া আগে খুলিয়া ক। বুঝছো না নি বা? না, না। বাপের লাগি তার বউরে ঘরো রাখতো পারে না। খবিস নল ফেরত, আস্তা একটা নল ফেরত। যাও রে দুখ, যাও রে দুখ, কিতা যে কইতাম, এ বেটা নল ফেরত, নল ফেরত রে হুন, হুন। তুই কিতা আমি কইলাম আর কিতা আমরা বুঝরে। না বুঝিয়া যে বেল্লাতি মাতিলে এখান হুন, আমার বউর উপরে কুনু কলঙ্ক দিস না। আমার বউর উপরে কুনু কলঙ্ক দিস না, আর তুই যে মাইন্ডে নিরে, হি মাইন্ডর ইতা কুনু মাত নায় বে। এই বেটা, ও ভাই হুন চাচার কথা, মরিয়া কুনু লাভ নাই, বাড়িত যা, বাড়িত। হায় রে হায়, সাদেক আলী চাচা বুঝরায় না। আমি অবলা মনাই, বুঝছো নি, আমার মা নাই, এতিম, বাপ নাই। না, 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 বাপ কটাই বিচাংরা আছে, বেটা লাগি না মররাম। বাপ আছে, থাকিয়া কিতা অইতো, তো বেটায় ই যে জ্বালা যন্ত্রণা দের, অতার লাগি আমার বউ যারগি আইজকু আমারে ফালাইয়া। আমি দুনিয়াত বাঁচিয়া কিতা করতাম, সাদেক আলী চাচা, চাচা, আমি ডাইরেক্ট মরি যিমু, আইজকু মরি যিমু, আইজকু বিকাল দেখি কয়টা বাজে রুবা? টাইম টেবিল শেষ করিলা। 11টা 22। যদি চাচা, ধরিলে 12টার দিকে মরি যাই, জোহর বাদে আমার গোসল দিলাইলা। ওই। আসর বাদে জনাজা, চাচা, আর কিতা করবো? মরি যাবো, মরি যাবো। আত্মহত্যা চাচা, মহা পাপ জানি, তারপরে কিতা করবো? জান বাঁচে না, ইজ্জত বাঁচে না, মরি যিমু চাচা। ও, মরি যা। মরি যিমু, নিয়ত করিলিছি চাচা, মরি যিমু। ও মনাই, ওখান তো বুঝ। আমি কইরাম, তুমি তো বুঝাইও না, আমি বুঝি, বুঝিয়াউ জন্ম লইছি আমি। ও মনাই, এক কাজ কর। কিতা কাজ? সুন্দর একটা সমাধান পাইয়া দিয়া দিলে। দে রে ভাই, দে রে ভাই, ভাই রে ভাই, আল্লাহ, একটা যদি বুদ্ধি দেস, একটা যদি সমাধান দেস, বুঝছো, তোরে আমি ধর্মর ভাই বানাইমু, দে রে ভাই। এক কাজ কর রে মনাই, তুই যে জাগাত মরি যিবে, অয়, অয়। জনমর বিদায় লইলিবে। অয়, জনমর বিদায় লইলিবে। ভাই গুতারে তোর বউ গুতা গছাইয়া দিলাস না। আমি শান্তি থাকমু রে মনাই। যেমনে মারমু নাকে মুখে চড়, বুঝছস নি? এরে মুখ অফ কর, যেমনে মারমু নাকে মুখে চড়, বুঝছস নি? নাকর ফুড়েদি লউ বার অইবা, নইলে আধা কেজি। এ খরাপর ঘরর খরাপ, তুমরা কি জাত মানুষ বেটি? তুমরা তো মানুষ না, তুমরা মুনাফিক, তুমরা সীমারর দল। আমি বেটা কইয়ার মরিযিতাম। এই আমার বাবায় জ্বালা আর আমার যন্ত্রণা, আমি কষ্টে চাইরাম মরিযিতাম, কিন্তু তুই ইটা কইরে কিতা? তুই ইটা কইরে যে আমি মরিযিতাম, মরিয়া আমার বউ তোরে লইতাম, ইটা কেনে রে? কেনে রে? কইতো না তে কিতা? এ রে, সাজা। রঙ্গিলা তোর মন রে বন্ধু, তুই তো রসের কালা, আমারে পাগল বানাইয়া কোন দেশে রইলায় বন্ধু রঙ্গিলা রে। রঙ্গিলা তোর মন রে বন্ধু, তুই তো রসের কালা, আমারে পাগল বানাইয়া কোন দেশে রইলা বন্ধু রঙ্গিলা রে। ওরে কাদা অইতে দেখি উঠো চাই। মন্তাজ আলী, কিতা বিষয়? আমার বাড়িত কুনু দরকার নি? অয় চাচা, এক দরকারে আইছি। কিতা দরকার? আইলাম রে বা চাচা, তুমার লগে বুঝাপড়া আছে। বুঝাপড়া? কিওর বুঝাপড়া রে? তুমার উপরে বিচার আছে। বিচার? কিওর বিচার? কে করতো? খারাপ। এ মনাই কই বেটা? মনাই, ও মনাই। আসসালামু আলাইকুম। আব্বা, আপনে দেখি আখতা ধরি। আমি কইয়া দিছি আওয়ার লাগিয়া। ভাবি, কিতা বিষয়? আমি কইয়ার রে বা চাচা, মন্তাজ বেটার ফুড়িয়ে আপনার ফুয়ার সংসার করার কুনু ইচ্ছা নাই। ই কিতা কস? ও মনাই, আমি আবার কিতা করলাম? ও বৌমা। বিয়ার রাইত থাকি কুনুদিন শান্তি পাইছি না আইজ পর্যন্ত। খাইতে, ঘুমাইতে, কুনুদিন কুনু একটা কামে শান্তি দেইন না আমার হউরে। কিতা সমস্যা করইন অখানতা কউক্কা চাই আফা। কিতা কইতাম ভাই, শরমর বিষয়। আমরা জামাই বউয়ে রাইত দরজাটা লাগাইয়া ঘুমাইতাম পারি না। রুমো যদি একটু জোরে খালি হাসি দেই, হাসির আওয়াজ অয়, দরজাত গিয়া তাইন লাত আরম্ভ করি দেইন। আমি রান্নাঘরো কত সময় কাম করি, কত সময় আমি আমার জামাইর লগে থাকলাম, কিতা মাতলাম, কিতা করলাম, সবতা তাইন ফলো করইন। ইতা কিতা ভাই? ছি, কটাই ভাই, তুমারে তো কত ভালা জানতাম বা। ইতা কিতা? মানে? আব্বা, থামো। আমি তুমারে কতদিন বুঝাইছি। আব্বা, ইতা পারে না, ইতা পারে না। কে কার কথা হুনে? আমার কথা হুনছো না। আমি কতদিন ও আব্বা, তুমার পাও ধরি কান্দিলাম। কইলাম, আমার বউগুতারে ভিক্ষা দেও। কে কার কথা হুনে? যেই লাউ সেই কদু। অখন কিতা করতা আফা? আমি তো কিচ্ছু বুঝলাম না, তাইন কিতার লাগি ইতা করইন? আমার অসহ্য লাগের ভাই, আমি আর পারছি না। আপনারা কাজি আনাইয়া আইজউ বিয়াটা ভাঙ্গিলাউক্কা। ইতা কিতা কও বেটি বৌমা? তে কিতা কইতো? তুমার হায়া শরম কুনতা আছে নি? তুই ঠিকউ কইছস রে মন্তাজ আলী। যেদিন আমার মনাইর মা মারা যায়, ওদিনও হায়া শরম ধইলাইছে। আমি খুব ভালা মানুষ আছলাম না বেটা। আমি যখন শ্রীমঙ্গল চাকরি করতাম, তখন তুমরার মালকে যেছাতা লইয়া আমার কাইজ্জা লাগি যিত, যেছাতা লইয়া লাগি যিত। দরবার লাগিয়া হারলেও তুমরার মা তুমরারে লইয়া যাইত গি তুমরার নানা বাড়ি। তো কদিন বাদে গিয়া আমি আরবার আনতাম। একদিন অলা কিতা লইয়া এমন দরবার করিয়া আমি গেছি গি কামো, আইয়া দেখি তুমরারে লইয়া তুমরার মা ঘরো নাই, বারইয়া গেছে গি। ভাবি কই গেছলা কটাই ভাই? মনো করছিলাম বাপর বাড়ি, কিন্তু চাচা, কিন্তু কিতা চাচা? কউক্কা চাই। খবর পাইলাম, আমার দুইটা হুরুতায় কান্দিরা, আর একটা লাশ রাস্তার মেটো ফালাইল। ও আব্বা, ইতা তুমি কিতা মাতো বা? অয় রে পুত, রাগ করিয়া তুমরারে লইয়া তার বাপর বাড়ি যাওয়ার পথে রাস্তাত অ্যাক্সিডেন্ট অইয়া। ইতা দেখি কুনুদিন কইলায় না আমরারে। তুমরা কষ্ট পাইবায় করি কইছি না। এর বাদে জামাইর বউর দরবার হুনিয়া বলে আমার কইজ্জা কাঁপিয়া উঠে। অয়, আমিও একদিন তুলনার মারে চড় মারছিলাম করি। অউ কটাই ভাই আমারে লাঠি দি বাড়িয়াইলিছে। অউ কারণে রে মন্তাজ আলী, আমি সব সময় ডরো থাকি। আমার ফুয়ায় যেন আমার বৌমার উপরে আত না তুলে, কুনুদিন ঝগড়া না করে। মাই গো, বাবার মনো কুনু বাদ উদ্দেশ্য নাই রে মাই। বাবায় সব সময় চাইছি তুমি তাইন সুখে থাকো, দয় দরবার না করিয়া সুখী অইতায় বেটি। তুমরার রুমো বিলাইয়ে ফাল মারলে গো মাই, আমি দরবারে গিয়া হাজির অই। আমি মনো করি তুমরা মাইর লাগাই দিছো। আমি চাই না গো মাই, আমার লাখান তুমরার জীবনটা হোক। আমরারে আপনে মাফ করি দিলাউক্কা আব্বা। আমরা আসলে বুঝছি না আপনে যে আব্বা, আজকে সবর সামনে আমরা ওয়াদা করলাম, আমরা জীবন জিন্দেগি একটা দিনও কাইজ্জা করতাম না। কনাই ভাই, আমরাও তুমারে না বুঝিয়া কষ্ট দিলাইছি। আল্লার ওয়াস্তে, আল্লার ওয়াস্তে আমরারে মাফ করি দিলাও। কিতা গো তুলনা আফা, আর কিতা হউরর লাগি জামাইরে তালাক দিতায় নি? না ভাই, আইজ থাকি আমরা দুইজন আব্বার খেদমতো থাকমু। ওই আব্বা, আর যদি আমরা কুনু দুষ করি, তাইলে ঠাস ঠাস। আর আমি যখন বাড়ির কেউ নাই। না বেটা, তুমি এখনো হিসাবো উঠছো না, তুমি হিসাবর খাতাত কয়দিন পরে উঠবায়। দুদিন বাজার খোলা থাকে। আব্বা, একটু পোষা, একটু দাবি, আম্মা, একটু তা মুড়াই রাখলাই না, আগা। তা কিতা আনছো তুমি? কচুর, তুমি তা কিতা আনছো? কচুর গুড়া। ওটা, এ কিতা খাইতায় রে? রান্না, আম্মা। আগে কচু ধরো, কচু থেকে নেবে। খাবে কে? জি। কচু কিন্তু আইছে না, ও ভাই। না, এগুলো ছাড়া তো নেই তো, না, ওগুলো তো ছাড়া নেই। কচু থেকে নেবে না, কেন করিয়া? না, না, তো আম্মা রানবা, আপনি খালি ইচ্ছা দিবা। আপনার ইচ্ছা দিবা। ইচ্ছা দিবা, ইচ্ছা দিবা। আপনার ইচ্ছা দাম বেশি। তাইলে রিক্স 1200 টাকা কেজি। ও। আপনার এই বাইক তো সস্তা মিলবো। ওকে, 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 ওকে। কোন তাকে ধরিয়া তুমি দাও, অ্যাকশন দিবায় না নি? আমি আমার বুঝ মতো ডায়লগ দিই। ও, কচু থেকে দাও। হয়, কচু থেকে আমি, ও দাদা, একটা বুঝছো তোমার, বুঝছো নি? অলরেডি? যা, ready, roll, action. আব্বা, আব্বা, আপনি খালি ইচ্ছাটা আমি পাওয়া যায় থাকি। আমরা এলাকার দাম বেশি, বুঝছেন, 1200 টাকা। আর এখানে আনতে আনতে ফসি দিব, তার কারণে আনছি না। আপনার বাজার থেকে খালি ইচ্ছাটা আমি দিবা। ওই দিব আব্বা, এক 22 হইব দেখবানি। 22 মিনিট। আমার এলাকা, না, না। আচ্ছা, না, ওই একটা লাইট না, না? দুটো দিন তো হয়তো। ওকে, আবার ওকে। লাইট না। যা, রোল, অ্যাকশন। মাফ করে দাও, মাফ করে দাও। মাফ করে দাও, মাফ করে দাও। তোর রাগটা ও আর মাথা যায় ওর মাঝে। ওকে, অ্যাকশন। বুঝলো? ও আচ্ছা, আচ্ছা, বুঝছি। ও, মজা নিবা দি। এইটার দাম বেশি। আর এটা মনে হয় যা, কোন আছে কি? দুবাই আনছি। দুবাই আনছি। জি না, বাবা, যাবো। দুবাই না, বাবা, ওরা ধরে না, আমার কাজ কইয়া। বুঝছেন? টাকা 5 টাকা দিয়া। 5 টাকা দিয়া। এটা আল্লাহ জানে। কাজ কইয়া, 5 টাকার দাম নাই। টাকা 25 টাকা বা 30 টাকা লাগবে। 50 টাকা দিয়া। যেমন দিছে পরে। আজ তো ইটা খাওয়া যায় নি? আব্বা, ইটা ফাইতা কই, এলাই তো কইয়া। ইটা ফাইতা কই, ও যে আপনার বয়স হইছে। বয়স হইছে। ইটা তো আলু সাবানে, পাও সাবানে, আতো সাবানে, খাইয়া তো ওকে থাকতো না। ভাই, 26 টাকা কই। পয়লা হাত দিল ভাই। বুঝছেন? ওকে, ready? Roll, action. ও আচ্ছা, তোমার তানে বেদি ইটার দাম বেশি, নাই নি? জি। বুঝছি, বুঝছি। না তো ইটার তো দাম বেশি হইতে আনছো না পালা। ও বেটা, জি? ইগুন কিতা কোনা তো তুকাইয়া আনছো নি? জি না, না। আব্বা কাছে তুকাইয়া আনছি। তুকাইয়া না বলে আব্বা। জি। জরিনার মা, যে আমরা এলাকা জরিনার মা। আচ্ছা। ও বেটি জামাই নাই, কাম কাজ করে মাঝে মাঝে। আচ্ছা। 30 টাকা দিছি নগদ, আচ্ছা। অগ্রিম 30 টাকা দিয়া, ও কোনা থেকে আনিয়া দিছে। ও, ও, ইটা, আর আমরা যে বাচ্চা, ইটা খাওয়া পোষা দিলেছি আব্বা। ইটা খাওয়া যায়নি, ইটা খাইনি। আব্বা কিতা যে বলুন আব্বা, কিতা মতন খাইনি আব্বা। আসলে আমি কোথায় খাইবা? আম্মা যে সুন্দর সবরে তোমার লাখান মনে করো না কিতা? আচ্ছা, তোমার লাখান হেজা মনে করো সব। ইটা খাওয়া, খানির জিনিস না কিতা? ইটা তো আমরা কোনোদিনও খান্দা পিঠে আউগুলো করতাম না। কিতা মনে করো আব্বা? ইটা আপনি খাইলেও যে আপনার ওখান যে রদ আপনার তো নাই। না নি, তো নাই, তোরটা জুই দিব আব্বা। রস ভাত কিচ্ছু থাকতো না। তোমার ওখান করো তোরটা দাও, তোমার ওখান করো। আমরা, আমার বাপরে কিন্তু করার কোনো দরকার নাই। আমার বাপ ঠিক আছে, তোমার লাখান আমার বাপ না। ওই যে, একটু ধর। ওই রে, মাতিস না, দেওয়ার সাইড দিও। রান্ধো। কি, ইয়ো, আর কিতা জানি ডাল। না। না, না, গাছর জোর লাগে। অন্য কচু। কচু। কচু, কচু পুরা ঠিক আছে। কচু আছে। ওগুলো কিন্তু রাঁধতে পারলে ভাই, যে মজা লাগে। ওগুলো তো বলছে। না, দাম দাম নেই। এ হলো ইটা কিতা, আমার সাইড ভাই, ওরা রেঞ্জ ছাড় দেয়, ইয়া। দাম ওই আল্লাহ, সেটা সিদ্ধ না, আবার দিও। আমি কইলাম যে কিতা? পান কচু না, পান কচু কও। পান কচু। পান কচু না? পান কচু মুড়া। তেরা ভাই ফুড়ি, আর নুর ভাই ফুয়া। হয়, হয়, হয়। পান বক্স কই, ওইটাও বালা জুত করে রাখতে পারলে উপকারী জিনিস। আমি ভাবি তো কিতা খাইনি তো। না, এর আগে আমি কিতা কইতাম? ইয়া আল্লাহ, পান কচু। ইয়া আল্লাহ, পান কচু, ইটা আরাম পাই না, খাতে। ও, ওটা খাতে। আচ্ছা, তা আমি কইব না, ইটা পান কচু নি? পচা পচা লাগে। খাওয়াইবা ভাই, পান কচু অইলে তো খাওয়া যায়, আগে খাইছি ইটা। তাহলে ইগুন খাইবা। না, খাওয়া তো যায়, কিন্তু তো হাত খাত যায়, গলা খাত। আচ্ছা, দেখুন, এগুন দিয়া মনে হয়। দাও। ওকে, যাই, ready, roll, action. কিতা? চাও কিতা? তাহলে না, তোমার ডায়লগ না, তুমি কবে এটা পান কচু? না, বাচ্চা চাবার পরে ডায়লগ, এটা ঠিক না। দিতাম নি? উপায় তো। না, ভাই, না, ভালো। এটা তো পান কচু। মানে, আমি তো প্রথম ডায়লগ ও তো এই পান কচু না। পুরো আনতাম দিলা, তো আমার ডায়লগ কাছে আমি চিনছি না। হ্যাঁ, তাই কইছেন যে এটা খাইনি। তে আমি কইব না, এটা খাইন, পান কচু, তো ইগুন রান্না দিলে আর তো খাওয়া যাইব। ওখান দিতে পারবো, হ্যাঁ? ও, তো। এর মাঝে পান কচুটা উল্লেখ করবো, বাট খানা আমি খাই। এর মাঝে তুমি বলে কচু, স্যার। জি। ওকে, ready, ready, action. ইটা পান কচু রান্না দিলে আর তো খাওয়া যাইব। পান কচু নিব? ওই, ওই। পান কচুর লাগা তো লাগে না। ইয়া মাবুদ আল্লাহ। ইটা তো পচা লাগে। পান কচু আগে আনতা আমার বাবায় যে আমরা খাইছি রে বউত রে, বুঝছো না? কি জাত মজা, মজা করি রানতা। ইগুলো পচা পচা লাগে, ওই আমি তো ওখানে খাবি, যা তো নেমো না হয়। জানো, কচু জানো। ওয়াজে নিলে ওই বলে। হ্যাঁ, ওগুলো তো মোটা মোটা লাগে। হয়। এরা লোক মোটা হয় যে। ও তো থালা মারা। হয়, হয়, হয়। এগুলো তো পচা মোটা হওয়ার দেওয়া দিছে না, ওই মোটা হওয়ার আগে লইয়া গেছে। পচা। আর বাথরুমের এখান থেকে লইয়া গেছে।